సహారా గ్రూప్ వాళ్ళు. సహారా గ్రూప్ అంటే చిన్నప్పటి నుంచి ఇంటనే ఉన్నాం మనం. క్రికెట్కి స్పాన్సర్ చేసేది కదా, క్రికెట్ టీం స్పాన్సర్ చేసేది కదా, అప్పుడు బాగుండే. ఇంకా బాగా ఉండే. మరి ఎందుకు వారికి వేదిక మీద ఉన్న ఎంపీడీ గారికి మరియు ఇక్కడికి ఇచ్చేసిన మన పారిశుద్ధ కార్మికులకి మరియు హెల్త్ డిపార్ట్మెంట్ వాళ్ళకి, పత్రికా విలేకరులకి అందరికీ నమస్కారములు. ఇవాళ అందరికీ తెలిసిన విషయం ఏది, కోవిడ్-19 కరోనా వైరస్ ఒకవైపు, మానవ జాతి మొత్తం ఒకవైపు. ఇలా కులం లేదు, మతం లేదు, వయస్సు లేదు, అందరూ కూడా కలిసికట్టుగా పోరాడుతున్నటువంటి సమయం ఇది. మాకు సత్కారమైన ఏర్పాటు చేసింది. ఇట్లాంటి పరిస్థితి ఎప్పుడు కూడా గతంలో వచ్చి దానికి దీనిలో మీ సేవ చేసే భాగ్యం కలగడం కూడా దాన్ని కూడా మేము ఛాలెంజ్గా తీసుకున్నాము. అది కూడా మా యొక్క